హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు ఈశోపనిషత్ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमावों विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः। हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण. సో శ్రీ ఈశోపనిషత్ అనేటువంటి ఈ గ్రంథానికి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా కృష్ణ కృపామూర్తి శ్రీల అభయచరణారవింద భక్తివేదాంత స్వామి ప్రభుపాదుల వారి వివరణముల ద్వారా మనము ఈశోపనిషత్తుని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ క్రమంలో ఈరోజు మనము 14వ మంత్రాన్ని చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. మంగళాచరణ. ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమదాయ పూర్ణమైవావశిష్యతే. దేవదేవుడు సమగ్రుడు సంపూర్ణుడు అయి ఉన్నాడు. అతడు సర్వసంపూర్ణుడు అవడం చేత అతని నుండి ఉద్భవించిన ఈ దృశ్యమాన ప్రపంచము మొదలైనవన్నీ సర్వసంపూర్ణాలై ఉన్నాయి. సంపూర్ణము నుండి కలిగించబడింది ఏదైనా తనంత తాను సమగ్రమై ఉంటుంది. అతడు సర్వ సంపూర్ణుడు అవడం చేత అతని నుండి అనేక సంపూర్ణాలు ఉద్భవించిన అతడు సర్వ సంపూర్ణుడుగానే ఉంటాడు. హరే కృష్ణ. ఇది మంగళాచరణము. సో నెక్స్ట్ మాతాజీ. హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. ఓకే.
చదవండి. వీలవుతుందా? ఓకే ఓకే ప్రభుజీ. మొదటి మంత్రము. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా గృధః కస్య స్విద్ధనం. హరే కృష్ణ. రెండో మంత్రం కూర్చోండి. ఓకే ప్రభుజీ. కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్చ తం సమః ఏవం త్వయి నాన్యతేతోస్తి న కర్మ లిప్యతే నరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శ్రీదేవి మాతాజీ వీలవుతుందా? ఆ మాతాజీ వేరే క్లాస్లో కూడా ఉంటారేమో. శశికళ మాతాజీ హరే కృష్ణ ప్రభుజీ. మూడో మంత్రము నాలుగో మంత్రం చదవండి. ఓకే ప్రభుజీ. మూడవ మంత్రం. అసూర్యా నామ తే లోక అందేన తమసావృతాః తాంస్తే ప్రత్యావిగచ్చంతి ఏకే చాత్మహనో జనాః. నాలుగో మంత్రం. అనేజదేకం మనసో జవీయో నైనద్దేవ ఆప్నువన్ పూర్వమర్షత్ తత్తావతో నాస్యతేతి తిష్టత్ మనసో మనపో మతార్విసా దదాతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సౌభాగ్యలక్ష్మి మాతాజీ ఐదో మంత్రం ఆరో మంత్రం చదవండి. హరే కృష్ణ ప్రభుజీ. ఐదవ మంత్రం. తదే జతి తన్నే జతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహితః. ఆరో మంత్రము ప్రభుజీ. యస్తు సర్వాణి భూతాని ఆత్మన్యేవానుపశ్యతి సర్వభూతేషు చాత్మానం తతో న విజుగుప్సతే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. మాధవిలత మాత చౌతరా. హరే కృష్ణ ప్రభుజీ. చదువుతాను ప్రభుజీ. యస్మిన్ సర్వాణి భూతాని ఆత్మైవ భూద్విజానతః తత్ర కో మోహకః శోక ఏకత్వమనుపశ్యతః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నెక్స్ట్ చదవండి. 8 కూడా చదవండి. సపర్యగాచ్చుక్రమకాయమవ్రణం అస్నావిరం శుద్ధమపాప విద్ధం కవిర్మనీషి పరిభూ స్వయం భూః యథా తథ్యర్థోర్థాన్ వ్యదధాశ్చ శాశ్వతీభ్యః సమాభ్యః. హరే కృష్ణ. హరే కృష్ణ. అన్నపూర్ణ మాతాజీ చౌతరా. హరే కృష్ణ ప్రభుజీ. తొమ్మిదో మంత్రం చదవండి. అందం తమః ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయా ఇవతే తమోయ వివిద్యాయం రతః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అది ఇంకొకటి. అన్యదేవాహుర్విద్యయా న్యదాహురవిద్యయా ఇతి శుశ్రుమధీరాణం ఏ నంతద్విచక్షిరే. హరే కృష్ణ. హరే కృష్ణ. మమతా మాతాజీ చౌతరా. హరే కృష్ణ ప్రభుజీ. చదవండి. విద్యం చ యస్తద్వేదో ప్రభుజీ. విద్యం చ యస్తద్వేదో
భయగం సహ అవిద్యయ మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. ఇంకో శ్లోకం చదవమంటారు ప్రభుజీ. ఎస్ మాత చదువు. అందం తమః ప్రవిశంతి ఏ సంభూతి ముపాసతే తతో భూయ ఇవతే తమోయ ఉ సంభూత్యాం తతః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఛాయాదేవి మాత చదువుతారా? హరే కృష్ణ ప్రభుజీ, చదువుతాను ప్రభుజీ. అన్యదేవాహుః సంభవాత్ అన్యదేవాహుః సంభవాత్ ఇతి శుశ్రుమధీరాణాం యేనస్తద్విచక్షిరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఈ విధంగా మనము ఈ శ్రీ ఈశోపనిషత్ ఆ భగవంతునికి దగ్గరగా చేర్చేటువంటి జ్ఞానము, సో మనిషిని ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి దగ్గరగా చేర్చేటువంటి జ్ఞానంగా చెప్పబడుతున్నటువంటి శ్రీ ఈశోపనిషత్తులోని 13 మంత్రాలను మనము ఇంతవరకు చూసినటువంటిది. సో ఈరోజు 14వ మంత్రమును మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీ ఈశోపనిషత్ 14వ మంత్రము. హరే కృష్ణ. సంభూతిం చ వినాశం చ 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 యస్తద్వేదో భయం సహ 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 వినాశేన మృత్యుం తీర్త్వా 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 సంభూత్యామృతమశ్నుతే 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 సంభూత్యామృతమశ్నుతే. హరే కృష్ణ. సంభూతిం చ వినాశం చ యస్తద్వేదో భయం సహ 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 వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే వినాశేన
मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते सम्भूत्यामृतमश्नुते विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते विनाशेन मृत्युं मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते सम्भूत्यामृतमश्नुते हरे कृष्ण మొత్తం శ్లోకం చూద్దాం సంభూతిం చ వినాశం చ యస్తదు వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే सम्भूतिं च विनाशं च यस्तद्वेदो भयं सः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते సంభూతిం చ వినాశం చ యస్తద్వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే सम्भूतिं च विनाशं च यस्तद्वेदो भयं सः विनाशेन मृत्युं सम्भूत्यामृतमश्नुते హరే కృష్ణ స్వప్న మాతాజీ చదవండి హరే కృష్ణ ప్రభుజీ సంభూతిం చ వినాశం చ యస్తద్వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే. హరే కృష్ణ హరే ప్రభు. కృష్ణ సౌభాగ్యలక్ష్మి మాతాజీ చదవండి హరే కృష్ణ సౌభాగ్యలక్ష్మి మాతాజీ ఓకే అన్మ్యూట్ ఇవ్వలేదు ఓకే హరే కృష్ణ ప్రభుజీ చదవండి సంభూతిం చ వినాశం చ యస్తద్వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ శశికళ శశికళ మాతాజీ మాతాజీ ఇవ్వండి सम्भूतिं च विनाशं च यस्तद्वेदो भयं सः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते. हरे कृष्ण माता प्रभु जी. लक्ष्मी वेंकट माता जी हरे कृष्ण हरे हरे कृष्ण प्रभु जी మాతాజీ संभूतिं च विनाशं च यस्तद्वेद विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते. हरे कृष्ण प्रभु. अन्नपूर्णा माता जी हरे कृष्ण हरे कृष्ण माता जी सम्भूतिं च विनाशनं च यस्तद्वेदो भयं सः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते. हरे कृष्ण ममता माता जी हरे कृष्ण हरे कृष्ण माताजी सम्भूतिं च विनाशं च यस्तद्वेदो भयं सः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते. थैंक यू माताजी. माधवी लता माता जी हरे कृष्ण माताजी सम्भूतिं च विनाशं च यस्तद्वेदो भयं सः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते. हरे कृष्ण माताजी. హరే కృష్ణ ధన్యవాదాలు అందరికీ హరే కృష్ణ సో శ్రీ ఈశోపనిషత్తు 14వ మంత్రము దీని యొక్క భావము మరియు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ చూద్దాం సంభూతిం చ వినాశం చ యస్తద్వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే. సో ఇక్కడ సంభూతిం అంటే నిత్యుడు అగు భగవానుని గురించి ప్రస్తావన వస్తుంది. అలాగే ఆ నిత్యుడు అయినటువంటి భగవానుడు అతని యొక్క దివ్య నామ రూప గుణ సంపత్తులు
అలాగే ఆయన యొక్క ధామ వైవిధ్యము మొదలైనటువంటి అన్నీ కలిపి సంభూతించ అని చెప్పబడుతున్నటువంటి సంభూతిం చ అంటే మరియు, వినాశం అంటే ఇక్కడ మిథ్యాపూర్ణమైనటువంటి నామయశస్సులతో కూడిన దేవ మనుష్య తిర్యాగాదులో తాత్కాలికమైనటువంటి ప్రకటన గురించి చెప్తుంది. వినాశనం అంటే నశించిపోయేటువంటి తాత్కాలికమైనటువంటిది. అలాగే యహ తద్ ఎవడు, యహ అంటే ఎవడైతే, తద్ అంటే అది, వేద వేద అనేటువంటి దాని అర్థం ఏంటంటే తెలుసుకోనేటువంటిది, జ్ఞానము అని ఇంకొక రకంగా ఉంటుంది. ఉభయం రెండింటిని, సహా సహితంగా, వినాశేన అంటే నాశవంతమగు, మృత్యుం మృత్యువును, తీర్త్వా అతిక్రమించి, సంభూత్యా నిత్యమగు భగవద్రాజ్యములో, అమృతం అమృతతత్వమును, అశ్నుతే అనుభవించగలడు అని చెప్తున్నారు. సో దీని యొక్క భావము చూసినట్లయితే మనకి చెప్పబడుతుంది. అది ఆ భగవంతుడు దేవదేవుడగు శ్రీకృష్ణుని, అతని శ్రీకృష్ణుని వ్యక్తిత్వము మరియు ఆయన యొక్క దివ్య నామ రూప ఆ లీలలను అంటే లక్షణాలు మరియు ఆయన యొక్క కార్యాలు, కాలక్షేపాలు అంటే కార్యాలు, ఆయన జరిపేటువంటి కార్యాలు, అలాగే మరి ఆయన ద్వారా ఏర్పడినటువంటి నాశవంతమైనటువంటి అంటే తాత్కాలికమైనటువంటి దేవతలు, పురుషులు మరియు జంతువులు అంటే మానవులు, జంతువులు, తాత్కాలిక భౌతిక సృష్టిని సంపూర్ణంగా తెలుసుకోవాలి అంటే ఆ భగవంతుని యొక్క సృష్టి గురించి సంపూర్ణంగా తెలుసుకోవాలి అని చెప్పబడుతుంది. ఎవడైతే తెలుసుకుంటాడో వీటిని హరే కృష్ణ ప్రభుజీ, వాయిస్ బ్రేక్ అవుతుంది. అటువనితో పాటు అంటే హరే కృష్ణ, వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. హరే కృష్ణ మాత. ఇప్పుడు ఇప్పుడు అంటే హరే మీరు అన్నప్పుడు బాగానే వినిపిస్తుంది, కానీ చెప్తుంటే బ్రేక్ అవుతుంది ప్రభుజీ. ఓకే, చూద్దాం మాట. హరే కృష్ణ. సో అంటే ఆ భగవంతుని గురించి దివ్య నామ రూప గుణాలు, మరి కర్మలు, అలాగే ఆ దేవతలు, పురుషులు, జీవులు, తాత్కాలికంగా ఉండేటువంటి భౌతిక సృష్టిని, వీటన్నిటిని గురించి సంపూర్ణంగా తెలుసుకోవాలని, వాటన్నిటినీ కూడా సంపూర్ణంగా తెలుసుకున్నప్పుడు ఇక మృత్యువు మరియు దానితో శాశ్వత విశ్వ అభిత్వాన్ని అధిగమిస్తాడు. అంటే మృత్యు సహితమైనటువంటి క్షణభంగురమైనటువంటి ఆ సృష్టిని అతిక్రమిస్తాడు అని చెప్తున్నారు. అలాగే ఇక మరియు దేవదేవుని యొక్క ఆ శాశ్వతమైన రాజ్యంలోనికి అంటే భగవద్ రాజ్యంలోనికి అతను తన శాశ్వతమైనటువంటి ఆనందము మరియు జ్ఞాన జీవితాన్ని, సచ్చిదానందమయమైనటువంటి జీవితాన్ని అతడు అనుభవిస్తాడు అంటూ ఈ మంత్రం యొక్క భావము మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో శ్రీ ఈశోపనిషత్తులోని 14వ మంత్రం యొక్క భావము దేవదేవుడకు శ్రీకృష్ణుని, ఆయన యొక్క దివ్య నామ రూప గుణ లీలలను, అలాగే దాంతోపాటు ఈ తాత్కాలికమైనటువంటి నాశవంతమైనటువంటి దేవ మనుష్య జంతు సమేతంగా తాత్కాలికమైనటువంటి భౌతికమైన సృష్టిని మనుషుడు తెలుసుకోవాలి, చక్కగా ఎరిగి ఉండాలి అని చెప్తున్నారు. అలా వాటిని ఎరిగి ఉండడం వలన అతడు
మృత్యువును, మృత్యు సహితమైనటువంటి క్షణభంగురమైనటువంటి సృష్టిని అతడు అతిక్రమించిన వాడై ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకొని అక్కడ సచ్చిదానందమయమైనటువంటి జీవితాన్ని అనుభవించగలడు అంటూ చెప్తూ ఉన్నటువంటిది. అంటే ఈ భౌతిక జగత్తులో ఉండేటువంటి తాత్కాలికమైనటువంటి జనన మరణాలను అధిగమించడానికి ఆ భగవద్జ్ఞానము, ఆధ్యాత్మికమైనటువంటి జ్ఞానమే ఉపయోగపడుతుంది అనేది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఈ భౌతికమైనటువంటి జ్ఞానాన్ని ఉపయోగించుకొని ఎంతోమంది ఎన్నో మానవ నాగరికతలో అంటూ మనము ఆ నామమాత్రమైనటువంటి పురోభివృద్ధి చెందినట్లుగా రోదసీ నౌకలు, అణుశక్తి బాంబులు, అనేకమైనటువంటి భౌతికమైనటువంటి విషయాలను ఏదో సృష్టిస్తున్నాము, మేము కనుగొంటున్నాం అంటే మేమే సృష్టిస్తున్నాము అని చెప్పుకునేటువంటి ఉన్నటువంటిది. మరి కానీ ఎవడైనా జనులు మరణించకుండా ఎలా ఉంటారో ఎవడు కనుక్కోలేడు. అలాగే తిరిగి జన్మను పొందకుండా ఎలా ఉంటాడో ఎవడు చేయలేకపోతున్నాడు. కాలక్రమంలో మనం మారిపోయేటువంటి మన దేహ మార్పులను ఎవడు ఆపలేనటువంటి పరిస్థితి. కానీ మేమేదో సాధించాము అనేటువంటి ఒక భావనలో భౌతికమైనటువంటి నామమాత్రమైనటువంటి జ్ఞాన పురోగతి చేత మనము విర్రవీగుతూ ఉన్నటువంటిది. మరి కానీ జీవుడు ఎలా మరణించకుండా ఉంటాడో, మరి ఎలా తిరిగి మళ్ళీ ఈ జన్మను పొందకుండా ఉంటాడో, ఎలా శాశ్వతమైనటువంటి ఆనందాన్ని పొందుతాడో, ఎలా వ్యాధి బారిన కానీ ముసలితనం కానీ రాకుండా ఉంటాడో ఎవడో కూడా కనుగొనలేనటువంటి పరిస్థితులు. సో మరి ఈ దుఃఖాలకు సంబంధించినటువంటి ప్రశ్నను నామమాత్రమైనటువంటి ఈ శాస్త్రజ్ఞులను వీళ్ళను అడిగినప్పుడు పురోభివృద్ధి చెందుతూ ఉన్నాము, చేస్తూ ఉన్నాము. చివరకు మనిషిని కూడా మృత్యు వయోవ్యాధిరహితుడిగా చేయడం కూడా సాధ్యమవుతుంది అంటూ సమాధానాలు చెప్తుంటారు. ఇంకా టైం పడుతుంది. ఎంత టైం పడుతుంది? సో అలా దాటవేత ధోరణిలోనే ఉండేటువంటిది. ఎందుకంటే ప్రకృతిలో ప్రతి ఒక్కడు కూడా భౌతిక పదార్థాలకు చెందినటువంటి కఠిన నియమాలకు లోబడి జన్మించడము, పెరగడము, స్థితిని కలిగి ఉండడము, ఇతర జీవులను సృష్టించడము, క్షీణించడము, చివరకు నశించడము అనేటువంటి 6 స్థితులను దాటవలసి వస్తూ ఉంటుంది. ప్రతి జీవుడు కూడా ఉండేటువంటిదే. ఎవడైనా ప్రకృతి సంపర్కంలో ఈ భౌతిక జగత్తులోనికి వచ్చినప్పుడు, ఈ త్రిగుణమయమైనటువంటి భౌతిక జగత్తులోనికి వచ్చినప్పుడు ఈ 6 రకాలైనటువంటి 6 వికారాలు అంటాం మనం, మార్పులకు ఖచ్చితంగా అతీతుడు కాకుండా ఉండేటువంటి వాడే. జన్మించడము, పెరగడము, కొంతకాలం నిలబడి ఉండడం, స్థితిని కలిగి ఉండడము, ఆ సమయంలోనే ఇతర జీవులను ఉత్పత్తి చేయడము, తర్వాత క్రమక్రమంగా ఈ దేహం క్షీణించిపోతుంది, చివరికి నశించిపోతుంది. సో దీనికి ఈ 6 అంశాలకు ఎవడూ కూడా అతీతుడు కాడు అని చెప్తారు. దేవతలు కానీ, మానవుడు కానీ, జంతువులు కానీ, వృక్షాలు కానీ, ఏదైనా సరే ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటిది ఏది కూడా ఎల్లకాలము ఉండేటువంటిది కానే కాదు కదా. కానీ మనమేదో శాశ్వతంగా ఉండేవాళ్ళలాగా భావిస్తూ చేస్తూ ఉంటుంటాం. కాకపోతే జీవన కాలము అనేటువంటిది జీవులను బట్టి కొన్ని జీవులకు కొంతకాలం ఉంటుంది. మానవులు ఉంటే దాదాపుగా 100-120 సంవత్సరాలు అని చెప్తుంటుంటాం. ఇంకొక జీవికి ఇంకో కొంతకాలం ఉంటుంది. చెట్లు ఉంటే వాటికి ఒకే కొంతకాలము. జంతువులు ఒక్కొక్క జంతువుకు ఒక్కొక్క కాల పరిమితులు కొంతకాలం జీవిస్తూ ఉంటుంటాయి. ఎందుకంటే ఈ భౌతిక జగత్తులో వచ్చినటువంటి బ్రహ్మదేవుడి దగ్గర నుండి, కాకపోతే బ్రహ్మదేవుడికి కొన్ని కోటాను కోట్ల
సంవత్సరాలు జీవించి ఉండవచ్చు. ఎందుకంటే 1000 యుగ చక్రాలు అతని యొక్క అంటే ఒక రోజు ఒక పగలు అని చెప్తారు. అలాగే రాత్రి కూడా అంతే ఉంటుంది. సో ఆ విధంగా లెక్కగట్టినట్లయితే దాదాపుగా ఆయన యొక్క వయస్సు దాదాపుగా 300 ట్రిలియన్ 40 బిలియన్ల సంవత్సరాల కాలం ఉంటుంది అని చెప్తూ ఉంటుంటారు బ్రహ్మదేవుడి యొక్క వయస్సు. అంటే ఆయన 100 సంవత్సరాల కాలం మన మానవ అంటే కాలమానంలో లెక్కగట్టినట్లయితే 311 ట్రిలియన్ల 40 బిలియన్ల సంవత్సరాలుగా చెప్పబడుతూ ఉంటుంటుంది. అలాగే సూక్ష్మ క్రిములు తీసుకున్నాం అనుకోండి, అవి కొన్ని గంటలే జీవిస్తాయి. కొన్ని జీవులు ఉద్భవించి కొన్ని గంటల పాటమే ఉండి కొన్ని జీవిస్తాయి. కొన్ని రోజుల పాటు ఉంటాయి, కొన్ని నెలల పాటు ఉంటాయి, కొన్ని సంవత్సరాలు, కొన్ని అలా వివిధ జీవులు వాటి యొక్క లైఫ్ స్పాన్ డిఫరెంట్గా ఉంటూ ఉంటుంది. అంతేకాని ఎవడు కూడా ఈ భౌతిక జగత్తులో శాశ్వతంగా ఉండేటువంటి అవకాశమే లేదు. కొన్ని పరిస్థితులలో జన్మించడము లేదా సృష్టించబడి కొంతకాలము ఉండి ఇంకా ఉంటే పెరిగి పెద్దది కావడము, ఇతర జీవులను సృష్టించడము, క్రమంగా క్షీణించడము, చివరికి నశించిపోవడము. సో కాబట్టి మరి ఈ నియమాన్ని బట్టి మనకి అంటే ఈ కాలం దీని యొక్క కఠోరమైనటువంటి నియమాలకు ఎవడు కూడా అతీతుడు కాడు అని చెప్తూ ఉంటుంటారు. సో ఈ నియమాలను బట్టి మనకు వివిధ విశ్వములకు చెందిన కోట్ల కొలది బ్రహ్మలైనను నేడు రేపు అంటే మనం అనుకుంటాం మనకు ఒకటి బ్రహ్మాండం కాదు, అనేక కోట్ల బ్రహ్మాండాలు ఉండేటువంటివి. ఆ విష్ణు భగవానుడు యొక్క మహావిష్ణువు యొక్క స్వేద రంధ్రాల నుండి బుడగలుగా మరి ఆయన కారుణోదక జలాలలో ఉండి శయనించి ఉంటే అలా వాటి నుండి బుడగలుగా కోట్ల బ్రహ్మాండాలు ఉత్పన్నమవుతూ ఉంటాయి. మన బ్రహ్మ చతుర్ముఖ బ్రహ్మ, అలాగే అష్టముఖ బ్రహ్మ ఉండొచ్చు, 16 ముఖాలు కలిగిన బ్రహ్మలు ఉంటారు, సహస్రముఖ బ్రహ్మ కూడా ఉండే అవకాశం ఉంటుంది. సో ఆ బ్రహ్మాండం యొక్క పరిస్థితిని బట్టి ఆ బ్రహ్మాండానికి ఒక్కొక్క బ్రహ్మ అలా ఉంటుంటారు. ఏ బ్రహ్మ అయినా ఎవడైనా ఎప్పటికైనా సో ఏదో ఒక రోజు మరణించక తప్పకుండా ఉండేటువంటి పరిస్థితులే. మృత్యురహితమైనటువంటి ఆధ్యాత్మిక జగత్తు గురించి సమాచారం లేని కారణంగానే, ఎందుకంటే ఆధ్యాత్మిక జ్ఞానం ఉన్న వాడికే తెలుస్తుంది ఈ జనన మరణాలకు అతీతంగా ఉండే వేరొక లోకం ఉంది, ఆధ్యాత్మిక లోకాలు ఉన్నవి. అందులో అగోలోక బృందావనాన్ని చేరితే అక్కడ జనన మరణాలే ఉండవు, జీవుడు శాశ్వతంగా ఉంటాడు, మరలా పుట్టుక ఉండదు. భగవద్గీతలోని చెప్తాడు, నా ధామాన్ని చేరిన వాడు తిరిగి ఈ భౌతిక దుఃఖాలయమైనటువంటి అశాశ్వతమైనటువంటి ఈ భౌతిక జగత్తుకు రాడు అని చెప్తున్నాడు. కనుక నా యొక్క ధామాన్ని చేరే ప్రయత్నం చెయ్యండి అని చెప్తే ఎవడం మనం వినేటట్లేదు. సో ఇక్కడే ఇదే ఈ లౌకికమైనటువంటి ఇంద్రియ భోగ వాంఛలతోనే ఉండిపోతూ ఉన్నటువంటిది. మృత్యురహితమైనటువంటి ఆధ్యాత్మిక జగత్తును గురించి సమాచారం లేని కారణంగానే ఈ శాస్త్రజ్ఞులు మేము కనుక్కుంటాము, జనన మృత్యువు లేకుండా చేస్తాము, ముసలితనం లేకుండా చేస్తాము, రోగాలు లేకుండా చేస్తాము, భవిష్యత్తులో సాధ్యమవుతుంది అంటూ చెప్పుకుంటూ జరిపేటువంటి పరిస్థితినే చూస్తూ ఉన్నాం మనం. అలాగే శాస్త్రవేత్తలు కానీ రాజకీయ నాయకులు కానీ సమాజాన్ని ఉద్ధరిస్తున్నామని చెప్పేటువంటి వీళ్ళంతా కూడా మృత్యురహితంగా చేయడానికి, తాత్కాలికమైనటువంటి దీనిలోనే మృత్యురహితంగా చేయడానికి, ఎలాగైతే ఒక జైల్లోకి వెళ్ళి జైల్లో నుంచి బయటికి రావాలని ప్రయత్నం చేయకుండా ఆ జైల్లోనే సుఖవంతమైనటువంటి జీవితాన్ని ఏర్పాటు చేసుకోవడం, జైల్లోనే ఏసీలు, జైల్లోనే అన్ని రకాలైనటువంటివి చేసుకునేటువంటి పరిస్థితులు ఎలాగైతే చేస్తూ ఉన్నారో, అలాగే ఈ దుఃఖాలయమైనటువంటి అశాశ్వతమైనటువంటి ఈ భౌతిక జగత్తులోకి వచ్చి ఇక్కడే ఉండేటువంటి ప్రయత్నాలు చేస్తూ ఉన్నటువంటి మరి పరిపక్వమైనటువంటి ఆధ్యాత్మిక అనుభూతి చేతనే మరి
ఆ వేద సారస్వత్వంలో ఉన్నటువంటిది. అది తెలుసుకోలేనటువంటి దురదృష్టవశావత్తు వీళ్ళవన్నీ వాటిని పట్టించుకోకుండా మానవుడు వేదాలను కానీ పురాణాల నుండి ఇతర వాజ్మయముల నుండి జ్ఞానము పొందడానికి ఎవడికి కూడా ఇష్టం ఉండదు. ఏదైనా ఒక ఈ లౌకిక విధానాలలో రాయబడినటువంటి అందులో కొన్ని ఈ లౌకికమైనటువంటి ఆనందాన్ని కలగజేసేటువంటి ఊహాతీతమైనటువంటి అంశాలను అందులో ఉంటే అవి చదవడానికి మనకి చాలా ఇంట్రెస్ట్ కలుగుతూ ఉంటుంది. కానీ భగవంతునికి సంబంధించినటువంటి గ్రంథాలను తీసి చదవాలంటే బోర్ కొడుతూ ఉంటుంది. భగవంతుని గురించి వినడానికి చదవడానికి కష్టపడుతూ ఉంటుంటాం కదా. సో కానీ వాడిని తిట్టుకోవడం వీడిని తిట్టుకోవడం లేదా ఇంకేదన్నా ఉన్నాయంటే అట్లాంటి పుస్తకాలు తీసి చదవమంటే చాలా నైట్ కూర్చొని చదువుతాం. నేను అందులో నేను ఉండే. ఎందుకంటే నా డిగ్రీ క్లాసులలో చదివేటప్పుడు ఒక నవల్ తీసుకుంటే నైట్ కూర్చొని చదివేవాడిని, కంప్లీట్ చేసేటువంటి వాడిని కొన్ని. సో అజ్ఞానంలో ఉండి మనం ఆ విధంగా ప్రవర్తిస్తున్నాం. కానీ తెలిసినాకైనా మనం వాటి నుండి బయటపడి మనం భగవద్ విజ్ఞానాన్ని గురించి తెలుసుకోవడానికి ప్రయత్నం చేయాలి అని చెప్తూ ఉంటుంటారు. మనకి విష్ణు పురాణంలో ఉన్నటువంటి ఒక అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తూ ఉన్నారు. విష్ణు శక్తి పరాప్రోక్త క్షేత్ర జ్ఞాక్య తథా పరాహ అవిద్యా కర్మ సంజ్ఞాన్య తృతీయ శక్తి రిష్యతే. విష్ణు భగవానుడు పరా అపర అనే 2 శక్తులను కలిగి ఉంటాడు. జీవులు ఉన్నత శక్తికి చెందినవారు కాగా ప్రస్తుతము దేని యందైనా మనము చిక్కబడి ఉన్నామో అట్టి ప్రకృతి అంటే దేని ద్వారా ఈ భౌతిక బంధనాల్లో మనం చిక్కుబడి ఉన్నామో అటువంటి ఈ ప్రకృతి ఏదైతే ఉందో అది ఆయన యొక్క అపరశక్తి. ఆయన ఎలాగో భగవద్గీతలో కూడా సాక్షాత్తు కృష్ణ భగవానులు వారే చెప్తారు, ఈ భౌతిక ప్రకృతి నా యొక్క పరాశక్తి అపరశక్తి అని చెప్తారు. దీనికి భిన్నంగా జీవులతో కూడిన మరొక శక్తి ఉంది, అదే పరాశక్తి అని చెప్తారు. అది ఉన్నతమైనటువంటి శక్తిగా చెప్తున్నటువంటిది. జీవులను అవిద్య చేత కప్పి వారిని కామ్యకర్మ రతులను కావించేటువంటి ఈ అపరశక్తి ద్వారానే భౌతిక సృష్టి జరుగుతూ ఉంటుంది అని చెప్తుంది. మరి ఈ న్యూన శక్తి జీవులు ఇరువురి కన్నను భిన్నమైనటువంటి భగవానుని యొక్క ఉన్నత శక్తి అంశం వేరొకటి ఉన్నది అని చెప్తారు. అదే నిత్యమైనటువంటిది వినాశరహితమైనటువంటి భగవద్ధామము. సో అందుకే భగవద్గీతలో చెప్పబడినట్లుగా సూర్య చంద్ర శుక్ర గ్రహములతో పాటు సమస్తము నగు ఉన్నత అధమ మధ్యలోకాలు విశ్వంలో నెలకొని ఉన్నటువంటి ఈ లోకములన్నీ బ్రహ్మదేవుని జీవన కాలమందే ఉనికిని కలిగి ఉంటాయి. అయినను వీటిలో కొన్ని అధమలోకములు మరి బ్రహ్మదేవుని పగటి సమయం పూర్తి కాగానే నశించి తిరిగి బ్రహ్మదేవుని పగటి సమయమును ఆరంభం కాగానే సృష్టించబడతాయి అని చెప్తారు కదా. బ్రహ్మ యొక్క పగటికి రాగానే జీవులన్నీ కూడా ఉనికిలోనికి వస్తూ ఉంటాయి. ఆయన యొక్క రాత్రి సమయం రాగానే అవన్నీ కూడా అవ్యక్త రూపంలోనికి వెళ్ళేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో కొన్ని ఉన్నత లోకాలు కాల పరిగణలో భిన్నంగా ఉంటుంది. 1 సంవత్సర కాలం ఉన్నత లోకాలు, కొన్ని లోకాలు ఎలాగైతే ఇప్పుడు మన కొన్ని అధమమైనటువంటి లోకాలు ఆయన యొక్క పగటి సమయంలో పోవచ్చు, రాత్రి సమయంలో మళ్ళీ వస్తూ ఉంటాయి. ఇదే రాత్రి సమయంలో పోయి పగటి సమయంలో వస్తూ ఉంటాయి. కొన్ని వందల సంవత్సరాలు ఉండొచ్చు, కొన్ని సంవత్సరాలు అంటే ఒక రోజు కాకుండా ఆయన యొక్క 1 సంవత్సర కాలం ఉండొచ్చు, కొన్ని 2 సంవత్సరాల కాలాలు ఉంటే కొన్ని లోకాలు. బట్ ఏది కూడా శాశ్వతంగా ఉండేటువంటిది కాదు, ఆధ్యాత్మిక లోకం తప్ప. కొన్ని సంవత్సరాల కాలు, కొన్ని 24 గంటల పాటు, కొన్ని పగటి సమయము, కొన్ని రాత్రి సమయము, అలా ఉండేటువంటి
వివిధ రకాలైనటువంటి లోకాలు ఉండేటువంటివి. అందుకే చెప్తుంటారు, సూర్య చంద్రాది ఉన్నత లోకాలలో జీవించేటువంటి జీవులు, వారితో పాటు ఆ మార్త్యలోకవాసులు, అధమలోకానికి చెందిన వారు అందరూ బ్రహ్మదేవుని ఆ రాత్రి సమయమున ప్రళయ జలాలలో లీనమవుతారు అని చెప్తుంటారు. జీవుడు ఆధ్యాత్మికంగా నిత్యుడే అయినప్పటికీ కూడా ఆ సమయమున అవ్యక్త రూపంలో ఉంటాడు. అంటే వ్యక్త స్థితిలో ఉండడు. అటువంటి స్థితియే అవ్యక్తము అని చెప్పబడుతుంది, వ్యక్తం కానటువంటి స్థితి. తిరిగి బ్రహ్మదేవుని జీవితాంతము సమస్త విశ్వము నశించినప్పుడు వేరొక అవ్యక్త స్థితి ఏర్పడుతుంది. కానీ ఈ రెండు అవ్యక్త స్థితిలో పరంగా వేరొక అవ్యక్త ఆధ్యాత్మిక ప్రకృతి ఉన్నది. దీని యందు అనేక సంఖ్యలో ఆధ్యాత్మిక లోకాలు ఉన్నాయని, బ్రహ్మదేవుని జీవితాంతమున భౌతిక విశ్వమునందలి సమస్త లోకములు నశించినప్పటికీ కూడా ఈ లోకములు నిత్యంగా నెలకొని ఉంటాయి. ఒక్కొక్క బ్రహ్మదేవుని ఆధీనంలో ఉన్నటువంటి విశ్వములు అనేకమున్నాయి అని, మరి పలువురు బ్రహ్మల ఆధీనంలో ఉన్నటువంటి భౌతిక జగత్తు భగవానుని యొక్క శక్తిలో 4వ వంతు. ఎందుకంటే ఈ భౌతిక జగత్తు 1/4 వంతు మాత్రమే అని చెప్తాం. ఆధ్యాత్మిక లోకాలు మొత్తం అవి 3 వంతులుగా ఉండేటువంటి. మరి ఇది ఈ భౌతిక జగత్తంతా కూడా భగవంతుని యొక్క న్యూన శక్తి, అపర శక్తిగా చెప్పబడుతూ ఉన్నటువంటిది. మరి ఆ ఆధ్యాత్మిక లోకాలలో, ఆధ్యాత్మిక జగత్తులో, ప్రకృతిలో వసించే అధిష్టాన పరమపురుషుడు శ్రీకృష్ణ భగవానుడు. ఎందుకంటే మనకది భగవద్గీతలో ధ్రువపరిచినట్లుగా ఆయన కేవలము అనన్య భక్తి చేతనే లభ్యమయ్యేటువంటి వాడు. అంతేగాని జ్ఞాన యోగం చేత కానీ ఆయన లభ్యమయ్యేటువంటిది కాదు. సకామ కర్మరతులు స్వర్గలోకాలను చేరవచ్చును, చంద్రలోకాలను కూడా స్వర్గలోకములే అని చెప్తుంటారు. అలా లోకాలు చేరవచ్చు. జ్ఞానులు, యోగులు, ఇంకా ఉన్నతమైన మహార్లోకాలకు, తపోలోకాలకు, బ్రహ్మలోకాలకి. ఎందుకంటే భౌతిక జగత్తులో అత్యున్నత లోకం బ్రహ్మలోకం లేదా సత్యలోకం అని చెప్తాం. మనకి పైనుండేటువంటి స్వర్గలోకము, మహర్లోకము, తపోలోకము, బ్రహ్మలోకము, ఆ విధంగా ఉండేటువంటి. కింద అధమలోకాలు ఉంటాయి. అతల, వితల, తలాతల, రసతల, మహాతల, పాతాళ, అలా ఉండేటువంటివి. సో మరి కేవలము భక్తియుతమైనటువంటి భక్తి ద్వారా మాత్రమే, అనన్య భక్తి ద్వారా మాత్రమే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతారని చెప్తారు. భక్తియుత సేవ ద్వారా భక్తులు మరింత యోగ్యులైనప్పుడు తమ యోగ్యతను అనుసరించి ఆ బ్రహ్మ తేజస్సులో గల ఆ వైకుంఠ లోకాలలోనికి ప్రవేశించగలరు అని చెప్తారు. అయినను భక్తి యోగంలో శిక్షణను బడియనది ఎవరిను కూడా వైకుంఠ లోకాలకి ప్రవేశించలేరనడము ఖచ్చితంగా చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే భౌతిక లోకాలలో బ్రహ్మదేవుడిని మొదలుకొని చిన్న చీమ వరకు కూడా ప్రతి జీవుడు కూడా ప్రకృతి యొక్క ఆధిపత్యంపై, ఆ ప్రకృతి పైన ఆధిపత్యం చెలాయించాలి అనేటువంటి భావంతో ప్రయత్నం చేస్తున్నాడు. దీనినే భవరోగము అని చెప్తుంటుంటాం. హరే కృష్ణ ప్రభుజీ, వాయిస్ బ్రేక్ అవుతుంది చాలా. చక్రాలలోనే నిరంతరము తిరుగుతూ ఉండేటువంటిది. ఈ భవరోగము ఉన్నంత వరకు
జీవుడు దేహాంతర ప్రాప్తిని పొంద. హరే కృష్ణ. ప్రభుజీ వాయిస్ బ్రేక్ అవుతుంది. హరే కృష్ణ. అందరికి అలాగనే ఉందా మాతాజీ? ఇంకొకరు ఎవరైనా? హరే ఇప్పుడు కృష్ణ. ఓకే ప్రభుజీ. ఇప్పటిదాకా కొంచెం బ్రేక్ అయింది, ఇప్పుడు ఓకే ప్రభుజీ. ఓకే సరే. హరే కృష్ణ. సో ఈ భౌతిక జగత్తులో బ్రహ్మ నుండి చిన్న చిన్న చీమల వరకు కూడా భౌతిక ప్రకృతి పైన ఆధిపత్యం చలాయించాలి, దానికే ప్రయత్నం చేస్తూ ఉంటుంటాము. ఆ కారణంగానే ఆ రకమైనటువంటి ప్రయత్నమే భవరోగంగా చెప్తుంది. ఆ భవరోగంలో ఉన్నంత వరకు ఒక దేహం నుండి మరొక దేహానికి మారుతూ నిరంతరం కూడా ఈ జనన మరణ చక్రాలలోనే తిరుగుతూ ఉంటారు అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనిషి రూపాన్ని పొందినా, దేవతా రూపాన్ని పొందినా, లేదా జంతువు రూపాన్ని పొందినా చివరకు మరి ఆ ప్రళయాలలో అవ్యక్త స్థితిని అనుభవింపవలసి ఉంటుంది అని చెప్తుంటారు. నిరంతర జన్మ మృత్యువులతో పాటే మరి ఇంకా అనుసరించేటువంటి ముసలితనము, వ్యాధులు మొదలైనవన్నీ కూడా మనము ఇక్కడ పడేటువంటివే. మరి ఇంకా మరి ఆధ్యాత్మిక లోకాలను చేరుకోవడానికి మనం ప్రయత్నం చేయాలని చెప్తున్నారు. అక్కడికి చేరినటువంటి వాడు ఈ జనన మరణాలు కానీ, ఈ ముసలితనాలు, జరా వ్యాధులు కానీ ఏవి కూడా లేనటువంటివి. అచ్చట శ్రీకృష్ణ భగవానుడు లేదా ఆయన యొక్క అంశ అయినటువంటి నారాయణుడితో కలిసి మనము శాశ్వతంగా జీవించగలము అని చెప్తారు. అదే మహోన్నతమైనటువంటి లోకము. శ్రీకృష్ణుడు లేదా అతని యొక్క అంశయే అసంఖ్యాక లోకాలలో ప్రతిదాన్ని పాలిస్తూ ఉంటాడు అనేటువంటి విషయము మనకి శృతి మంత్రాలలో చెప్పబడినటువంటిది. మరి ఎవరు కూడా శ్రీకృష్ణ భగవానుడి పైన ఆధిపత్యమును చలాయించలేరు. బద్ధజీవుడే ప్రకృతి పైన ఆధిపత్యం చలాయించడానికి ప్రయత్నించి దాని నియమాలకు లొంగిన వాడై నిరంతరము జనన మరణ చక్రాలలో తిరుగుతూ ఉంటాడు అని చెప్తున్నారు. ఆ జనన మరణ చక్రాలను అనుభవిస్తూ ఉంటుంటాడు. మరి ఆ భగవంతుడు మరి జీవులను ఉద్ధరించడానికి, సాధు రక్షణ కొరకు, ధర్మ సంస్థాపన కొరకు ఆయన అవతరిస్తూ ఉంటుంటాడు. భగవత్ శరణాగతి పొందమని చెప్తూ ఉంటుంటాడు. భగవద్గీతలో చెప్పబడినట్టుగా సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. సర్వధర్మాలను త్యజించి కేవలము నన్నే శరణజొచ్చు అని ఆ భగవంతుడు చెప్తూ ఉన్న దురదృష్టశావత్తు మూర్ఖ స్థితిలో ఉన్నటువంటి మనకి ఆ భగవంతుని యొక్క మాటలు సరైనటువంటి విధంగా ఎక్కవు. అలాగే ఈ భౌతిక జగత్తులో ఉన్నటువంటి కపట ఆచారులు ఆ భగవంతుని యొక్క ముఖ్య ఉద్దేశాన్ని కూడా వక్రీకరించేటువంటి భిన్న మార్గాలను పట్టించేటువంటి వాళ్ళు కూడా ఎంతో మంది ఉన్నారు. సో ఆ విధంగా మరి ఆధ్యాత్మికమైనటువంటి జ్ఞానం, అంతేకాని ఈ తాత్కాలిక జగత్తులో ఏదో హాస్పిటల్స్, స్కూల్స్ లేదా ఇంకెవరు వృద్ధాశ్రయాలు, పర సంస్థలు ఇవి కాదు నిజమైనటువంటి శాంతిని ఇవ్వగలిగేటువంటిది. ఆధ్యాత్మిక జ్ఞానాన్ని నలుగురికి పంచడము, ఆధ్యాత్మిక జ్ఞానాన్ని తెలుసుకోవడము, తెలుసుకున్నటువంటి విషయాలను నలుగురు పంపించడం ద్వారా మనకి నిజమైనటువంటి శాంతి, నిజమైనటువంటి ఆనందము కలుగుతూ ఉంటాయి. సో అంతేకాని
ఈ భౌతిక జగత్తులో రాజకీయాల్లాగా లేదా ఇంకేదో ఉద్ధరిస్తున్నటువంటి చెప్పబడేటువంటి సమాజ ఇదిలాగా కాదు అని చెప్పబడుతుంది. సో కనుక మనిషి సంభూతి దేవదేవుడు, వినాశ తాత్కాలిక జగత్తు అనే రెండింటిని ఒకే సమయంలో తెలుసుకోవాలి. ఇంతకుముందు కూడా చెప్పబడినటువంటిది మనకి. భౌతిక ఆధ్యాత్మిక అంటే శాశ్వత తాత్కాలికమైనటువంటి జ్ఞానాలను ఒకే సమయంలో తెలుసుకొని తద్వారా జీవుడు తనను తాను ఉద్ధరించుకోవాలి అనేటువంటిది ఈ ఈశోపనిషత్తులోని ఈ 14వ మంత్రం మనకి బోధిస్తూ ఉన్నటువంటిది. ఎందుకంటే కేవలము భౌతికమైనటువంటి జగత్తు, ఈ భౌతికమైనటువంటి విషయాలను తెలుసుకోవడం ద్వారా ఎవడో కూడా దీని నుండి రక్షింపబడలేడు అని చెప్తారు. ఎందుకంటే ఇది అశాశ్వతమైనది, దుఃఖాలయం, అనుక్షణము వినాశన స్థితిని పొంది ఉండేటువంటిది. ఎందుకంటే వైద్యశాలలో పొంది ఏదో అడ్వాన్స్డ్ టెక్నాలజీస్ ఇచ్చాము, వీడిని రక్షిస్తామంటే కొన్ని ఎన్ని వస్తున్నాయి చూస్తుంటాం. భగవంతుని యొక్క అనుగ్రహం ఉంటే కొంతమంది బతుకుతుంటారు, కానీ మరి అలా అంటే బతికిస్తున్నంటే అందరినీ బతికించలేకపోతున్నారు కదా. సో కనుక నిత్యానంద జ్ఞానపూర్ణమైనటువంటి జీవనాన్ని గురించి తెలుసుకొని ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పెంపొందించుకున్నప్పుడే ఎవడైనా రక్షింపబడతాడు. సో అలా ఆ దివ్య జ్ఞానాన్ని పొంది అనన్యమైనటువంటి భక్తిని పెంపొందించుకోవడం వలన అతడు జనన మరణాలకు అతీతమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోగలడు అని చెప్తారు. కనుకనే మనల్ని మనతోటి మానవుని సరైనటువంటి పద్ధతిలో మనము రక్షించుకోవాలి. ఎందుకంటే ఒక సత్యం ఉన్నప్పుడు దానికి మనకి ఇష్టమున్నా లేకపోయినా సత్యం సత్యమే. కొంతమందికి కఠోరంగా అనిపించవచ్చు, ఇంకొకరికి అదేదో అనిపించవచ్చు, కానీ సత్యం ఎప్పటికీ సత్యంగానే ఉంటుంది. సో నిరంతర జన్మ మృత్యువుల నుండి బయటపడడానికి ప్రయత్నం చేసినట్లయితే తప్పక భగవద్భక్తిని చేపట్టాలి. ఇదే అత్యంత అవసరమైనటువంటి విషయము. దీనిలో ఎటువంటి రాజీకి ఆస్కారమే లేదు అంటూ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉన్నటువంటి అంశం. నేనేదో కొంతకాలం తర్వాత ట్రై చేస్తా, లేదు అప్పటిదాకా ఎవడో ఎప్పుడు ఉంటాడో తెలియదు. ఇంకా నాకు కొన్ని ఉన్నాయి. వాటిని పూర్తి చేసిన తర్వాత నేను భక్తిలోకి వస్తా ఉంటే ఈ లోపల ఎటుపోతామో తెలియదు మనం. సో కనుక మనకి మహోన్నతమైన మానవ జన్మ లభించింది. మనల్ని మనతో పాటు ఇంకా కొంతమందిని ఈ దివ్య జ్ఞానం వైపుకు, భగవద్ జ్ఞానం వైపుకు నడిపించి మనల్ని వారిని ఉద్ధరించుకునే విధంగా, అంటే భగవద్భక్తిని తప్పక చేపట్టాలి. ఏ కొంచెం చేసినా అది భగవద్గీతలో చెప్పబడుతుంది. ఈ మార్గంలో ఏ కొద్ది ప్రయత్నం చేసినా అది ఘోరమైనటువంటి భయంకరమైనటువంటి కష్టాల నుండి బయటపడవేస్తుంది అని చెప్తారు. ఏంటి భయంకరమైనటువంటి జనన మరణాలు? వాటికి మించిన భయంకరమైనటువంటి ఇంకేముంది? సో వాటి నుండి బయటపడేసేటువంటి అవకాశం మనకి భక్తి ద్వారా లభిస్తుంది తప్ప ఏ ఇతర మార్గాల ద్వారా లభించనటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది